10월의 신부가 되신 분이죠. 이수영씨의 결혼 소식입니다. 지난 5일 그녀의 결혼식을 축하하기 위해 많은 하객들이 왔는데요. 축하해요. 완전 행복해요. 축하합니다. 축하해요. 이수영아 축하하고 발라드의 여왕에서 네조의 여왕이 되길 바랍니다. 축하해요. 너무 축하드려요. 절친 박경림씨가 빠질 수 없죠? 지금 수영씨 결혼하는 거예요. 제가 다시 결혼하신 그런 느낌이에요. 너무 떨리고. 이수영아 축하해. 네. 이수영씨 기분이 어떠세요? 부러워요. 일단 너무 고맙고 부럽지 이것들아. 저도 정말 부럽습니다. 평소에 이런 사람이었으면 하는 모습들을 알면 알수록 보여주셔서 신기했고 감사했고. 이수영씨의 행복한 결혼식은 몇 장의 사진으로도 충분히 느낄 수 있었는데요. 믿음의 가정 예쁘게 잘 꾸려나가기를 바래. 언니만큼 행복하게 살아. 부럽게. 내가 부럽게 잘 살아라. 연애가 중계에서도 평생 행복하길 기원할게요.